কয়েকটা দিন পরে যাই, কয়েকটা দিন পরে যাই। মানে মাইনে নের কি, মাইনে নের কি, আইতা কুটারি। আর কত মাততা, হ্যাঁ? আর কত কুটা দিতায় তুমি চুপ, আমারে? চুপ, গলা বাজি না, চুপ। বাজি করতে করতে জি হই গেছে। কেরান লাগি গেছে। কেরান লাগে, মরো, মরো। কেরান লাগি গেছে, মারে এটাই। সৃষ্টি হয়, সব কাপড় লই গেছে, পরে হারাই গিয়া, এখন আমার তো কেউ লই যাবে। আচ্ছা, তুই কোথায়? ওই যে আমি হউর বাড়ি যাইরাম, কতটা দিন হউর বাড়ি যাইরাম, তুই কোথায়? আমার মা তো তোমারে দাওয়াত দিন, তুমি আইতে চাও না কেনে? তোমার মায় বেল্লারে দাওয়াত দিলে, আর আমি ওই জন্য বেল্লারে আইমু, আমি তো হিজার দামান নায়, আমার কিতা একটা টাইম টেবিল আছে না নি? হ্যাঁ? তোমার আল্লাহর দোয়াই লাগে, তুমি আমারে ইলা বেইজ্জত করিও না। ইখান তোমার হউর বাড়ি। এই ধর্মঘটর ফুড়ি, ধর্মঘট, হ্যাঁ? আমি তোরে কিলা বেইজ্জতি করলাম? আমি কিতা বেইজ্জতি মাত মাতলাম, তুই আমারে কছাইন? কিলা বেইজ্জতি অইলে তুই? ও যে তুমি আমারে কথায় কথায় তুই তুকার করি মাতাও। ইতা কিলা জামাই বউ অকলে মাতইন নি? ইলা মাতইন নি কেউ, কও চাইন? এই ধর্মঘটর ফুড়ি, ধর্মঘট, হ্যাঁ? এই আমি তো বাড়িত তোরে তুই তুকার করি মাতাই, মাতাই না নি? অখন তুই চাঙ্গা উঠি গেলে নে? তোর বাপর বাড়ি দেখিয়া কিতা তোর গিয়ার উঠি গেছে নি? তোর গিয়ার লাগাই দিয়া মাতরে নি অখন আমার লগে? বিশ্বাস করো, আমি কুনু গিয়ারো উঠছি না। আমি চাই আমার বাপর বাড়ি তুমি সম্মানে থাকো। তোর বাপর বাড়ি যদি আমারে সম্মান দে, তে তো আমি সম্মানে থাকমু। ব্যাপার অইছে, তারা কিতা সম্মান জানে নি, আমারে যে সম্মান দিত? ও তুমি আবার আমারে তুই তুকার করি শুরু করছো। তোমারে যে আমি কিতা করতাম? কিতা করতে? তোর কিতা, তোর নিয়ত কিতা? আট, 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 আমার, তুই তোর নিয়ত কিতা? আমারে মারতে নি তুই, এই, আমারে মারতে নি? হউর বাড়ি আইছি, তোমার বাপর বাড়ি আইছি দেখিয়া সে তো ঠিক আছে না নি? আস্তে মাতো, গাঁওর মানষে হুনবো। তবে গাঁওর মানষে, আমি গাঁওর মানষে খাই না, গাঁওর মানষে পিন্দি। আস্তে। তে কিতা? কিতা, কিতা লাগাইছ তার লগত তুই, হ্যাঁ? বেয়াদবি করবার জাগা, যাগি, তুই যাগি, আমি যাইতাম না। যাইতে, যাগি। হ্যাঁ। ও তো আইছি বাড়ি। তুই তো কারি তোমার, আপনে করি মারতাম, আপনে আও, আপনে আও, আপনে আও। ওটা কইতাম না নি, আপনে তুমি নে। ইয়াল্লা, আস্তে মাতো, তুই দূর, দূর, দূর। মান সম্মান সব শেষ করি লিলায়। ও আম্মা, আম্মা, কিতা লাগি ডাকলায় গো? সকাল বাজারো যা, আমার দামানা বালা মাছ আর তরকারি আনিস, বুঝছস নি? হে কিতা একলা আননি, না আফা লগে আছে? না, তোর বইনও লগে আইবো। দেখিও, হে যদি একলা আয়, তে বাড়িত হামাইবার দিতাম না কিন্তু। ই কিতা কস? দামান্দে হুনলে নু রাগ করবো। হে রাগ করলে আমার কিতা অইলো? আমি তার খাই না পিন্দি। এই বেটা, মাইলো নোরা, তুই আমার ফুড়ির সংসার ভাঙ্গাইবার লাগি ইতা মাতরে নি? খালি ভাঙ্গিয়া দেখো, দেখিও, তারে ভাঙতে কত সময় লাগে। ও আল্লাহ, আমি পেটো কিতা রাখছি? তার বুড়ার কারণে যদি আমার ফুড়ির সংসার ভাঙ্গি যায়। ওগো, আমারে বিশ্বাস করো না নি? খালি আমার বইনর সংসার ভাঙ্গিয়া দেখো, দেখবায় নে তারে কিলা ভাঙ্গি আমি। আইজকে বা, আইজকে বা তারে মারিলাই না, আমি মরি যাই। আমারে তো তুমি বুঝলায় না রে গো। তার মতো উফতা জামাই ই গাঁও সমাজে নাই। এই, যাইতে নি বাজারো, যাইতে নি? যাইয়ার বাজারো। না মারিলাইতাম ধরিও। যা। ও বইন, তোর আল্লাহর দোয়াই, তোর আল্লাহর দোয়াই, তোর রাস্তাঘাটে মানষে দেখলে কিতা কইবো? আমার ভুল অই গেছে, আমার এরে দুই আত দি জুড়াত কর, আমার ভুল অই গেছে। আমি আর তোরে আর তুই তুকারি করি মাতাইতাম না, বুঝছো? মুখ বন্ধ কর। হাছা করি কও, তুমি আমারে আর তুই তুকারি করি মাতাইতায় না। এই, আমি তোরে আর তুই তুকারি করি মাতাইতাম নায়। ও তো তুমি আবার তুই তুকারি করি মাতাইরায়। ও কাজলি, ইতা তো অইতে বউত দিনর আমার আগর আমলি অভ্যাস, বুঝছত নি? তোরে তো ঘরো আনছি মান থাকি রে বইন, ওতা মাতাইরাম। ও বইন, রাগ করিস না রে বইন। কিতা? তুমি আমারে বইন কইলায়? ও মাইলে না ওনার বুড়া রে। অতদিন ধরি সংসার করলাম, এখন আমারে বইন কইয়া ডাকে। ও মাইলে না ওরে বুড়ি গো, ইগু তো একটা মায়ার শব্দ গো, মায়ার শব্দ। বইন, বইন, বইন কইছি, মায়ার শব্দ কইছি। না, কেনে বইন কইতায়? বউ, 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 কাকতারুয়া, কাকতারুয়া, বুড়ি কাকতারুয়া। আয়, আয়, আইছি রে গো বইন, আইছি। আইও, আইও, আইও। তুলো, আমি উঠতাম পারতাম নায়। ও, আতো ধরো। ও, ময়দার বস্তা, ময়দার বস্তা, উঠো। কিতা কইছো, ময়দার বস্তা কইছো? ময়দার বস্তা দোকানো থাকে। আমি একটা উদাহরণ দিছি, আল্লাহ মাবুদ। উদাহরণ দিছি গো। কিডনি শেষ। আত লাগাও, কিডনি কিতা হলো? কথা একটা নাই। সবটা খালি তোর বাপর বাড়ি না। কত অইলো কি আমি বাপর বাড়ি গিয়া আইতাম চাই না, তোর বাপর বাড়ি। কারণটা অইলো কি আমার কিডনি। ওই যে কতখান আটা লাগে, হ্যাঁ? জোয়ান ডাক্তার মানুষ আমি। কতখান আটা লাগে, আমি কিলা আটিতাম তুই কছাইন? আল্লাহ, বন্ধ রে বাবা, মুখটা বন্ধ করো রে বাবা। ও, মুখ বন্ধ করু। আর তোমার মুখ অটো চলবো, বুঝছো? আমি তুমি মাতাইলে মাততাম না নি? তোমার অটো চলবো। আমার বাপর বাড়ি আইতাম না নি? নাইতে, আইতে, বাপর বাড়ি তো আমার কান্দো উঠি যা। ফুল দেছ, তল দেছ কেনে তুই? ফুল দেখিয়ে। এই, আস্তে, দেখিস, দেখিস, দেখিস। এই, এখন নিজরে রাই রাই নি। ও, কেনে মাইন্ড রাইতাম, আমি পুরুষ। ইটা খালি আমরা ছোট থাকতে কত দৌড়াইছি। এই দৌড়াইবে। ছোট থাকতে কার লগে দৌড়াইছো? অখন হাছা করি কও, কার লগে দৌড়াইছো? বেশি তো স্কুলো যাইবার সময় দৌড়াইছি। ও, স্কুলো যাইবার সময়। ফারুক, কবির, জাকির, হতা হিতার নাম কস না কেনে? হিতার নাম কইতে না। নাম লইলি রে। ও, বেটাইন্তর নাম আন্তাজি লইরাম না, কন্ডলর ঘটি, বুঝছো? না, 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 পড়ি যাবো, পড়ি যাবো। না, আমি পড়ি যাবো। আ, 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 আ। তুমি আটো। স্কুলো দৌড়াইছো। স্কুলো পড়ছো তুমি? স্কুলো পড়ছো? ঠিক করে না। স্কুলো পড়ছো? আগে তো দৌড়াইছি আমরা। স্কুলো পড়ছো, কতগুর লগে রং টং করছো? এ, উল্টা পাল্টা মাতবা না। না, না, তুমি ধোয়া তুলসী পাতা, বুঝছো রে? তুলসী পাতা তো আমি। বাবা রে, হুনি যাও ভাই। মাছ মনো কর এখন নরম আনি লাইছস। নরম আনলে পরে কিতা অইছে? ও নরম মাছ, পচা মাছ খাইয়া মরি যাইতো। বাবা রে, আমারে শরম দেস না। আমার দামান গুতা বহুত দিন বাদে বাড়িত আর। ও মাই, মাছরে বালা করি উল্টাইয়া পাল্টাইয়া মিঠা তেলত বিরান করি খাইলে না নি, তুমার দামান মানে তান বাপেও কইতা পারতা না। আসসালামু আলাইকুম। ওয়ালাইকুম সালাম। বালা আছো নি রে ফুত? জি, জি, বালা আছি। আম্মা বালা আছো? অয়, বালা আছি। এ ভাই, কিতা অইছে তোর? না, কুন্তা নায়। হে, শালা বাবু, তুমি বালা আছো নি? কেনে, দেখতে কিতা বাদ লাগের নি আমারে? আমি তো তুমার বাইরর দিকটা দেখরাম, ভিতরর দিক তুমার কিতা, ইখান তাই বুঝরাম না, এরলাগি জিজ্ঞাসা করছি বালা আছো নি? আমার ভিতরর দিক দেখলে কিতা তুমি বাড়ি ছাড়িয়া যাইবায় গি নি? হুনো, ইতা আমি বালা পাই না, বালা পাই না। মাইলে নরার ফুয়া, ওই তো, তোর তো ভাই, কিলা মাতলো তুই দেখছত নি, ব্যাপারটা লান কিলা মাতলো, হ্যাঁ? অত দিনে আমি আইছি না নি, তুই কইলে আমি কত দিনে আইছি, কত দিনে আইছি আর আমার লগে কিলা মাতলো? জানে নু, এই চুপ, চুপ। জানে নু, কর চুলো ধরিয়া নু, বলে এনে মারতাম। এই বেটি, ঘরো আস না কেনে? আম্মা, তুমি যাও, আইগা। আইও, আইও, আর কত সময় নুবাইতে? আয়, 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 ঘরো আয়। আয়। যেতাম নি ঘরো, যেতাম না। আচ্ছা। ঘরো বাড়ি যেতাম নি। ভাই, আর কিছুদিন থাকিয়া যাও না। না রে বইন, আমি যে কোম্পানিত চাকরি করি, ই কোম্পানিত মানুষ শর্ট। তে আগামী বছর আইলে ভাবিরে লইয়া আইবা। না বে, তোর বিয়া লাগলে আমরা সব আইমুনে। না ভাইয়া, ইতা ঠিক না। আব্বার লাখান খালি তুমিও বিয়া বিয়া কররায়। দেখা বুঝছো নি, কত দিনে আইছি তো, এর লাগি একটু বালা লাগে। বালা তো লাগবো, বালা লাগবো না নি, হউর বাড়ির খানি। এবলা আমারে কই দেও, থাকবায় কয়দিন? 14 বছর, 14 বছর থাকমু। আমি কিতা এমনে আইছি নি, তোর বইনে আমারে আনছে। আসসালামু আলাইকুম। ওয়ালাইকুম সালাম। আসসালামু আলাইকুম। দুলাভাই। ও দুলাভাই। কও, কও। ও ভাই সাহেব, সব ভাই চাইও না। এইন অইলা গিয়া আমরার এলাকার চেয়ারম্যানর বড় ভাই, আমেরিকাত থাকইন। আয়, আয়, আয়। আমেরিকাত থাকইন তাইন নি? ওই আমেরিকার মানুষ তো, যে আমেরিকাত থাকতে থাকতে মানুষ কালা অয়, এর লাগি তান লগে যে রমণী, তাইন কে? ই আমার বইন বেজানা। আর আপনার নাম? আঙ্গুর। আঙ্গুর, দেখছত নি? কত সুন্দর মা বাপে মিলাইয়া নাম রাখছইন না নি? আঙ্গুর আর বেদানা। হ্যাঁ, সুন্দর নাম। মানুষও সুন্দর আছে। ভাই, ই অইলা গি আমার দুলাভাই, বুঝছো নি কিতা কইছি? আমরার বাড়িত আইছইন বেড়ানিত। বহুত বছরে আমি আইছি বেড়ানিত। থাকমু কতদিন? থাকা লাগবো আমার, থাকমু। দুলাভাই, তান তো কাম আছে। আমরা পথ দেই, যাউক্কা গি। না, না, ভাইর লগে পরিচয় অইছে, মাত অইছে, কিন্তু ওই যে রমণী, তান লগে মাততাম না নি? মাত ভাই। মাত বাদ দে, মাত। আটো, যাইগি ভাই সাহেব, আসসালামু আলাইকুম। আসসালামু আলাইকুম। আরে রে ভাই, গিয়া না নি, আমরারে ইয়ে করইন যেন, ফোন দেইন যেন। দুলাভাই, ফাটিয়া টুমা টুমা করি ফালাই দিবো। চেয়ারম্যানর ভাই। না, না, বইন, বইন, বইন তো, আচ্ছা, আচ্ছা, তুমি মিয়া। ও ভাই, একটু। ও বেটি, বেটার রাগখান কিলা ভাঙ্গাইছো তুমায়? আর কইও না গো মাই, এমন এক যমদূতর গেছে আমার বিয়া দিলায়। ও মাই, যমদূত কইতে পারে না গো মাই, অখন তো বেটা তুমার জামাই গো মাই। জামাই তো ঠিক আছে গো মাই, কিন্তু বউরে কিলা মাতানি লাগে, ইখান জানে না। সব সময় আমারে তুই তুকার করি মাতায়। জানে কই এই সময় বিষ খাইয়া মরি যিতাম। আরো যে কত খারাপ খারাপ ব্যবহার করে। তুই ইতা কিতা কস গো মাই? তুই বিষ খাইয়া মরলে আমি বাঁচমু নি? তুই আমার একটা মাত্র ফুড়ি গো মাই। তুই চিন্তা করিস না, আমি অরই বাবুর কাছ থাকি গিয়া মাটি ফড়া আনমু নে, জামাইরে বশ করবার লাগি। তুই চিন্তা করিস না। ই কিতা কও? ইখান তুমি আমারে আগে কইলায় না কেনে? ইখান যদি তুমি আমারে আগে কইতায়, তো অতদিন তারে আমি নরম করি রাখলাম নে। ও মা, হাছা কিতা মাটি ফড়া ছোয়াইলে কাম অইবো নি? ও গো মাই, কাম আইবো। ও, এর লাগি তো কই, আমার বাপ ইলা সারা জীবন নরম আছলা কিলা। তুমি গো মাই যে কামাইয়ারা, হ্যাঁ? তলে তলে কাম করো। হকলতা চিনো গো মাই তুমি। ইখানতা কইলে তো আমার আরো আগে কাম আইলো নি। ই বেটায় আমার ইলা জ্বালানি জ্বালাইলো না। জানিয়া নি কিলা তুমি ইখানতা করলায় না আগে? কইছি তো অখন করমু, অত চিন্তা করিস না। কত সুন্দর রং, দুধর লাখান, দুধর লাখান ধলা, একবারে ধলা পকপকা, কত সুন্দর, ইস রে। নামও যেলা সুন্দর, দেখতেও অলা সুন্দর। নাম অইলো বেদানা। হায় রে, বিয়ার আগে কেনে পরিচয় অইতো না? সমস্যা নাই, সমস্যা নাই। তাই রাজি তো, আবার বিয়া করবো, তাই বিয়া করবো। ইয়াল্লা, আমার মায়ে আমারে কি মাটি পড়া দিলা? মাটি পড়া লাগানি দেখি আমার জামাই উল্টা পাল্টা মাতে। আমার জামাই তো আগে ইতা করছে। এই, এই, তুই মোরে কান্দন কান্দস রে, কিতা অইছে? মোরে কান্দন কান্দিরে কিতা লাগি? কান্দতাম না নি? কেনে? কিতা লাগি কান্দিতা তুমি? কিতা লাগি কান্দিতা তুমি? তুমি তো ঘুমাইতে পাইতাম তো কই দিলায়। সুন্দরী রমণী, বেদনা, বেদনা কে? এই বেদনা। বেদনা কে? এই, মনে কষ্ট নিস না, মনে কষ্ট নিস না, আমার কথা আনতে বল। না, আমার কথা আনতে না। আমি কিতা সুখে দুঃখে কিতা একটা কল্পনা দেখতাম পারি না নি? ইটা আমার অধিকার নাই নি? সোনারে কিতা আমার ই অধিকার কাড়িয়া নিছে কিনি? তুই কোথায়? তুমি তোমার বউ লইয়া কল্পনা জল্পনা সব তো দেখতায়। তুমি আরো পুরি পুরানো পুরি, পুরানো পুরি গো। না, না, তুমি মাইন্ড করিও না, শখর তুলে 80 টেকা। আমি এটা শখ করি দিতাম পারি, এগুলো কি বোনাস, বোনাস একটু লই না। ও মাই গো, তুমি আমারে কই বিয়া দিলায় গো, মা? আল্লাহ, আমি তো এদিকে ঘরর মাঝে আন্ডার না গো, বউ কিন্তু ঘরর মাঝে আন্ডার না তো আমি। তুমি ঘরর মাঝে খালি আমার নাম লইতায়, বউর নাম না লইয়া, বেমাই যে বেটা জীবনে দেখলো না, বউর নাম একদিন লইতায়। ঘুমাইতে তাই নাম কইছি নি আমি? আমি সুন্দরী নায়, ও পুরি সুন্দরী রমণী, নানি? না। আমি সুন্দর নায়। তুমিও সুন্দর, তুমিও সুন্দর। তাই এখন সুন্দর আছে। আচ্ছা, আচ্ছা, ঠিক আছে, আমার ভুল অইছে, ভুল অই গেছে, ভুল অই গেছে। করিমুন্নেসা, মুখ বন্ধ করো। ভুল অইছে। ও দেখো, আমার নামও ভুলি গেছো। ও আল্লাহ রে বা, ও আল্লাহ রে বা, আমার কি ডাকাতি অইলো রে বা আল্লাহ, আমার কি ডাকাতি অইলো রে বা, বেটা আমার নামও ভুলি গেছে। তুমি বেটা না, বেটা না, তুমিও ভুলি গেছো। আমি জামাই তোমার, জামাই, জামাই বেটা, বেটা ওখানে, তুমিও তো ভুলি গেছো। তোমায় দেখলে মনে হয় হাজার বছর তোমার লগে আছিল পরিচয় বন্ধু, আছিল পরিচয়। কিতা খবর, খবর তুকাইরে না কিতা? জি অয়, একজনরে তুকাইরাম, অখন অবশ্য তানরে পাইলিছি। কারে তুকাইরা? তানরে পাইছইন নি? জি অয়, পাইলিছি। আপনারে তুকাইরাম। আমারে? আমার লগে কিতা দরকার? তেরা মিয়ায় হাছা কথা কইতে কুনুদিন পিছপা অইছে না। আমি অখনো হাছা কথা কইমু। ব্যাপার অইছে, আপনারে আমার ভালা লাগছে। ভালা লাগতেও পারে, কিন্তু আপনে যে ম্যারিজ। জি না, জি না, জি না। আপনে মনে হয় ভুলি গেছইন। আমি আপনারে আগেও কইছি, অখনো কইরাম। আমি ম্যারিজ নায়। আমি অইলাম তেরা মিয়া। আপনে তো বিয়া করিলিছইন। জি, জি, এখান বিয়া করছি। আপনে মনে হয় জানইন না, ব্যাপার অইছে একটা পুরুষে, বাংলাদেশো আমরার নিয়ম অইলো গি একটা পুরুষে চাইরখান বিয়া করতে পারে। আমি তো চাইরখান করছি না, এখান করছি। ও মাইলনির ফুড়িরে ও এখান বিয়া করছি। আপনে যদি রাজি থাকইন, আমি আপনারে বিয়া করমু। অখান করিয়া তো দুখান অইযিবো। তবা তবা, জীবনে তিনখান নাম লাগাইতাম না, চাইরখান তো লাগাইতামও নায়। হাছা নি, অত শখ নি? শখর তুলো অইলো গি 80 টেকা। তোমার সাহস তো কম নায়। যে, হ্যাঁ? আমার কান্দা থাকি হরউক্কা। হরিয়া যাও কান্দা থাকি। ইনো রাগর তো দরকার না। ইনো তো রাগ করার কিছু নাই রে ভাই। ইনো তো কইতাম পারি না এটা জিনিস। এ বেটি, বেটার মাটি পড়ায় তো কাম আয়। তুই আর কয়েকটা দিন দেখোস না কেনে? না আম্মা, আর কয়েকদিন দেখা যাইতো না। আর কয়েকদিন যদি বাড়ছাই, তে আমার কুন্টাটা পড়ি যিবো। বেটার মাটি পড়া লাগাইতো, তাইন আরক ফুড়ির নাম লওয়া শুরু করছইন। ইতা তো তাইন আগে করছইন না। না, বাবুয়ে মাটি পড়াত কুনু গন্ডগোল করলো, হে? কিতা কইতাম? ও। বুঝলাম না কুনতা। ও আম্মা, আমি আগেও কইছিলাম না নি, তারে দেখতাম পারি না। এবলা দেখো, গ্রামর মাঝে কি যে কেলেঙ্কারি লাগাইছে। কিতা অইছে বেটা, কিতা অইছে? হুনতায় নি কিতা অইছে? তোমার মায়ার দামান, আদরর, সুইট, ফ্যান্টাস্টিক দামান্দে চেয়ারম্যানর বইনরে কয় বিয়া করতো। ও আল্লাহ গো, হে আমার কিতা অইলো? ও মা, এর লাগি তো তাইন ঘুমর মাঝে খালি বেদনা বেদনা করইন। তাইন তো ইলা আগে করছইন না। এখন কেমনে তাইন ইলাখান করইন? তুমি কিতা মাটি পড়া আনিয়া দিছো? আচ্ছা রে গো, কান্দিস না রে গো মাই, কান্দিস না। আমার জামাই কয় আরক বেটিরে বিয়া করিলিতো, আমি কান্দতাম না নি? আচ্ছা, একটু শান্তি হ। দেখি কিতা করা যায় রে গো, দেখি। না, ও বেটার মাটি পড়াত কুনু দোষ আছে? না, না। কিতা মাটি পড়া আনিয়া দিছো? আচ্ছা, বাবুরে গিয়া জিগাইমুনে কুনু গন্ডগোল নি করলো মাটি পড়ার মাঝে। কিতা, আইজকে তুমি ঘুমাও না কেনে? হ্যাঁ? কেনে? আমি ঘুমাইতাম, আর তুমি বেদনারে লইয়া স্বপ্ন দেখতায় না নি, আর কালকে গিয়া বিয়ার প্রস্তাব দিতায়, না নি? ও, না, না, ইটা না। ব্যাপার অইছে, আমি তো এটা ট্রাই করতে পারি, আমি তো ট্রাই করতাম পারি, মানে, আমার একটা অধিকার আছে, ট্রাই করার। ট্রাই করতায়? হয়, হয়। এসব তো হবে না, এসব হবে না। হবে না কেনে? তুমি ট্রাই করতায়। হয়, হয়। হ্যাঁ। ট্রাই করাইমুনে তোমারে। তে আমিও গিয়া কুনু বেটার লগে গেলে ট্রাই করি না কেনে? হ্যাঁ? হ্যাঁ? তোমার কিলা লাগবে, হিনা চান্দু? যাও, খালি হউর বাড়ি আইছি, বুঝছো নি? আর রাইত খাই, গভীর রাইত। যদি কুন্তা মাতি, তে শরম অইবো। ও আমার শরমালার ঘরো শরমালা রে। হউর বাড়ি আইয়া যে সময় সুন্দর সুন্দর ফুরিন দেখিয়া বিয়ার প্রস্তাব দিতায়, ই সময় তোমার শরম করে না নি গো বুড়োর বুড়ো? আল্লাহ মাবুদ, হেমনু ঘুম লাগে না, সাটাসাটি করলাম, হের মাঝে তুমিও জ্বালাইরায়। ঘুম লাগবো কিলা? মনের মাঝে তো শুধু বেদনা, হ্যাঁ? বেদনা থাকলে তো ঘুম লাগার কথা নায়। ঘুমাইবার দোয়া করো, ঘুমাও না। ঘুমাইবার দোয়া, ঘুমাইবার দোয়া করতাম। ওই, করো। ঘুমাইবার। আল্লাহুম্মা বিইসমিকা আমুতু ওয়াহইয়া। ওয়াহইয়া, ওয়াহইয়া। আল্লাহ রে আল্লাহ, বুড়ার বুড়া, বেদনার চক্করো পড়িয়া ঘুমাইবার দোয়া ভুলি গেছে, আমারে তার ভুলি গেছেও। বুড়ার বুড়ো গুণ, জমে মাঝে মাঝে বিষ খাওয়াইয়া মারি লিতাম। খালি জামাই মারিয়া জেলো যাইতাম চাই না। আমি তো মনে হয় বিষ খাওয়াইয়া মারলাম না, এগুলো কোনো কি মনে মারলাম না, রাই। বুড়ার বুড়া গুণ। স্বপ্নে কিতা দেখি না, মাঝে বেড়াছেড়ার মাত মাতে এক জোয়া আছে। স্বপ্নে আমারে আরে, উবাও। কিতা দেখায়? তোমার লগে আমার থোড়া দরকার আছে। ব্যাপার অইছে, শালা বাবু, তুমি বুঝো ব্যাপারটা। অউ যে তুমি আমারে মাতাইলায়, অউ যে ঠুট দুখান আল্লায় দুনিয়াত দিছইন, ইখান খুব নরম, আর নাইলে খুব শক্ত। অউ ঠুট দি তুমি মাইর খাইতায় পারো, বা কেউরে মাইর দিতায় পারো, বুঝছো না নি? অউ ঠুট বর্তমানে যখন ঠুটরে যে বাড়াইয়া মাতরায়, ইটা খুব অন্যায় জিনিস। তুমি সুন্দর করি মুলাইম ভাষায়, সুইট ভাষায় কইতা পারো, দুলাভাই, আপনার লগে আমার খুব দরকার আছে। কারণ কইলে তোমার টাটা সুইট ভাষা? অবে। মুলাইম ভাষা? ও, ইলা মাত। এ আফা! আফা! ও বা, বারো চাই। সারা জীবন বউ আমার কথা হুনে। আর মুলাইম ভাষা। বউরে ডাকলায়। বউ তোমার বইন আমার বউ। কিতা কইতো? এরে, তুমি অন থাকি যাওগি। আমি তোমার লগে যাইতাম নায়। বউ? অয় রে বাবা, আমার ফুড়ি আর তোমার লগে দিতাম নায়। তুমি যদি ভালা অইয়া চলতায় পারো, তে আমার ফুড়ি তোমার লগে দিমু। নায়, আমি দিতাম নায়। আম্মাও কিতা কইলায়? মনে করো আমি একটু ভুল বেয়াদবি করছি, ওই যে চেয়ারম্যানর বইনর লগে একটা ভুল বেয়াদবি করছি, তো শখে করছি, শখর তুলা তুই লগে 80 টাকা। শখে করছো? মানে করতাম আছলাম, হয়তো এটা চান্স নিছলাম আর কি। শহর দুলাভাই, গলা লামাইয়া মাতো। আম্মা, হে গলা আমরা সমাজ নমাজ লইয়া থাকি। আম্মা, আপনে কউক্কা, হে গলা লামাইয়া মাততো, আমার ছোট নানি বয়সে। আমার ভাইয়ে কিতা মাতে হুনো। না, তোমার কথা আমি হুনো, ব্যাপার হচ্ছে আমি বুঝছি, আমি বুঝছি একটা ফেস খাইলিছি, না, মাঝে আমি একটা ওই শহর তুলা 80 টেকা, ও 80 তুলা মানে ইয়ে করতে গিয়া আমি একটা ফেস খাইলিছি। তুমি আগে যদি আমি জানতাম তুমি ইজাতর ফেরত, আমার বইনরে জীবনে তোমারটাই দিলাম না অনে। খাটিয়ে টুমা টুমা করি গাঙ্গো ভাসাই দিলাম অনে। আম্মা বুঝাও, অখন তো দিলাইছি, অখন তো লম্বা মাতে লাভ নাই, আমরা তো বিয়া অই গেছে। ছি! ছি কইও না, ছি কইও না রে বা, সপ্তাহ পরে তো আমরা দামান। শরম করে না নি? ছোট ভাইয়ে তোমার ওলা বেইজ্জত করে। না, ব্যাপার হইছে ওই যে চেয়ারম্যানের আবার বইনে চেয়ারম্যান আর কিতা লাগাইছে, ই লাগাইছে কিন্তু বুঝতে হইব শালা, তুমি রাগ করিও না, তুমি তো বুঝতে হইব না নি, কও চাইন। অখন কিতা? আচ্ছা, যাইমুগি? তুমি তো সেইরা যাইতাম কি? বউ আটকাইও না, বউ ছাড়া আমি থাকতাম পারতাম না, ইতা মাতিয়া লাভ নাই। মানষে বিয়া করে চাইরখান, আমি তো এখান করছি। ওই এগুলো আটকাইতে নি। আফারে দিতাম না। না, না, তুমি ভালা অইয়া চললে রে বাবা, আমার ফুড়ি দিমু। আর না, আমি তোমার আমার এটা তুমি বুঝরায় না গো, বুঝরায় না, হিনো গিয়া আবার দুই দিন বাদে ওটা আরম্ভ করবা না, আমার বইন গোটা জীবন নষ্ট করবো। না, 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 জীবন কেনে নষ্ট হইতো? জীবন কেনে নষ্ট হইতো? আমি যদি ভালা অইয়া চলি, বউ তো এমনি ভালা অইয়া চলে, বুঝছো না নি? আমরা সুন্দর অইয়া চলমু, বিদায় দিলাম। আমি জানি অসহ্য, গ্রামে একটা কেলেঙ্কার লাগি গেছে তো, আমাদের দিকে কেলেঙ্কার তো তুমি লাগাইছো। লাগাই দিছি, আস্তে মাতো। আমি তো তোমার টান। একটা ফেস খাইলিছি, একটা টুকা মারছিলাম মাত্র, টুকার রেজাল্ট উল্টা আইছে। বুঝছো নি? শহর তুলা 80 টেকা। এগুলো লাভ নাই। তোমরা জিকাও না কেনে? বেচারা ঠিক অইয়া চলবো কিনা? এই! আমি তো ঠিক অইয়া চলবো না নি। তুমি ঠিক অইয়া চলবা নি, আগে ওখান কও। ঠিক অইয়া চলবো, আম্মা। চলবা তো? ও। চলবা? ইনশাল্লাহ, ইনশাল্লাহ। দেখিও। আম্মা, মনে হয় তুমি আবারও ভুল কররায়। আচ্ছা রে বা, কিতা করতাম অখন তুই ক। আল্লায় আমারে কম দিছে না, আমার বইনরে খাবাইতাম পারমু। আমি মাছ, মাংস, রুটি, পরোটা সবতা খাবাই না নি? খাবাই তো। জিকা করো। টাটা পড়বো মুখো মিছা মাতলে তাই। কস না কেনে? তোমার বাড়িত গিয়া কিতা খায় না খায়, ইটা আমার দেখার বিষয় না। ওই। আমার কথা অইলো কি, আমার বইন তোমার বাড়িত যাইতো না, কারণ তোমার যে বিশ্বাস নাই। তুমি আমার গ্রামো আইয়া যে জায়গা তুমি চেয়ারম্যানর কেন? Sorry, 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 ইংলিশে সরি অইলো কিতা? বইনর মুখে তো চাইয়া বাদ দিলা। ওরে বাবু। তাই ঠিক অইছে। এ বইন, আমি আমার লাগি মাতি আমি, কছাই। বুঝছি তো। বইনর লাগি। দূর বেটা, তুই তো বুঝতে গাইয়ে গইরে মিল আছে। সরি, তুমি তো বুঝতায়। বাদ দিলা। ওই, বাদ দিলা রে বা, তুমি বাদ দিলা রে বা। তারারে কও। সরি, সরি, ইংলিশে কইলাম। ইংলিশে যখন কইলিছি, কারণ বাংলা কুনু খাটে নি, তুমি কও না কেনে? আমার কাছে কও। শ্বশুরি আম্মা। ভুল অইতো না, সুন্দর করি বুঝাইয়া কউক্কা আমারে। শ্বশুরি আম্মা, ভুল করছি, বিদায় দিলাও। দেখো বেগান। কিতা করতাম? আম্মা, আমার মুখে দিয়ে বাদ দিলা। তাইন আর ইতা করতা নায়। আচ্ছা, যাও। আফা, তুই যাইরে বালা কথা। যদি আর কুনুদিন তোমরা জামাইর বউর মাঝে কুনু যাই ঝামেলা হুনমু, আমি তার গোসাগোসিত না কিন্তু। না। ও শেষবার, তোমার দায়িত্বে তুমি যাইবায়। আচ্ছা, আচ্ছা। যাও, বেগান। তো থাকতাম আছলাম কয়েকদিন, থাকতাম না, লেখে তুলে যাইমু কি, সমস্যা কিতা? আইছি তো বহুত দিন আইছি, যাইমু। আফত বিদায় হোক। আচ্ছা রে বাপু, তুই আর মাতিস না। না গো, জানোর জ্বালায় মাতি আর। আচ্ছা, আচ্ছা রে বাপু, কিতা করবায় রে ভাই? এখন মানষে কত লাখান আমারে দায় দাম দে। বুঝছি, তোমার দে উছলি গেছি, কেন বুঝলাম। তো ব্যাগ, তুমি ব্যাগ লইতায় কেনে? আমি তাতে তুমি ব্যাগ লইতায় কেনে? এগুলো লাম্বা ফিতা গো কই। যাই। আচ্ছা গো ভাই। এ ভাই, গুসা করিস না। বইন হাসি মুখে বিদায় দে। আমি তোর বইন হাসি মুখে বিদায় দিতাম চাইরামু। আমার একমাত্র বইন, 10টা না পাঁচটা নায়। আমি যদি জানতাম ইলা কুলাঙ্গার। আম্মা, আমার গাড়িতে।